ಇದು ಬಗಟ ಪೂನ ಬೆರ್ತೆರಾ ಏ ದಾದ ಇದು ಬಗಟ ಪೂನ ಬೆರ್ತೆರಾ ಏ ದಾದ ಮಾನಾటే బున్గవాతరా అంగంగా. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియో వస్తుంటుంది. అండ్ ఇన్స్టాలో ఫాలో చేస్తే అక్కడ కూడా ఫుల్ సాంగ్తో వీడియో వస్తుంటుంది. సో ఈ వీడియో చేయడానికి కారణం మన సబ్స్క్రైబర్స్ ఇద్దరు ముగ్గురు ఈ వీడియోని పంపినారు. సో ఈ వీడియోతో చేయి బ్రోని కొంతమంది లిరిక్స్తో కావాలన్నారు, కొంతమంది ఫొటోస్తో కావాలన్నారు. సో అందుకోసం ఇప్పుడు ఫొటోస్తో చేసిన, నెక్స్ట్ వీడియో లిరిక్స్తో చేస్తా. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 6 మిల్లీసెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి మళ్ళీ సెకండ్ ఫోటో పేస్ట్, మళ్ళీ దాని తర్వాత వచ్చే ఇంకో ఫోటో పేస్ట్. 3 ఫొటోస్ పేస్ట్ చేసుకోండి. సో ఇక్కడ 3 ఫొటోస్ పేస్ట్ చేసి మళ్ళీ ఇంకో ఫోటో ఉంటుంది, ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ 27 సెకండ్ 26 మిల్లీసెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో ఈ ఒక్క ఫోటోని యాడ్ చేసుకోండి ఇక్కడ. సో మొత్తం ఫస్ట్ 3, ఇప్పుడు ఒకటి, మొత్తం 4 ఫొటోస్ యాడ్ చేసుకోండి. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 1 బై 1 యాడ్ చేసుకోవాలి. సో ఇప్పుడు 5 సెకండ్ 9 మిల్లీసెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటోని పేస్ట్ వేసుకోండి. సో సేమ్ ఒక ఫోటో వదిలేసేయాలి, ఇంకో ఫోటో పేస్ట్ వేసుకోవాలి. సో ఒక ఫోటో వదిలేసేయాలి, ఇంకో ఫోటో పేస్ట్ వేసుకోవాలి. సో మధ్యలో ఒక చిన్న సైజ్ ఫోటోని వదిలేసి పేస్ట్ వేయాలి, మళ్ళీ లాంగ్ సైజ్ ఫోటో వదిలేసి పేస్ట్ వేసుకోవాలి. సో చివరి వరకు కంటిన్యూ ప్రాసెస్ ఇలాగే ఉంటుంది. లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక ఫోటో వదిలేసి ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసి ఒక ఫోటో యాడ్ చేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో ఈ ఫోటో యాడ్ చేసి ఈ ఫోటో వదిలేస్తే ఇక్కడ 2 ఫొటోస్ యాడ్ చేసుకోండి. సో ఇక్కడ 13 సెకండ్ 24 మిల్లీసెకండ్ దగ్గర అండ్ 14 సెకండ్ 2 మిల్లీసెకండ్ దగ్గర ఈ 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో, ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది, ఎందుకంటే ఫొటోస్ ఎక్కువ ఉన్నాయి కాబట్టి. సో మీరే క్లియర్గా అర్థం చేసుకొని యాడ్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని యాడ్ చేసుకోవాలి. సో లాస్ట్ 29 సెకండ్ 15 మిల్లీసెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు 3వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఏంటంటే అది చిన్న సైజ్ ఫోటో ఉందిగా, ఇక్కడ మధ్యలో 5 సెకండ్ 16 మిల్లీసెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో మళ్ళీ 1 2 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. అన్నిటికంటే చిన్న సైజ్ ఫొటోస్ ఉంటాయి, 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో
పేస్ట్ వేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే యాడ్ చేసుకోండి. 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చిన్న సైజు మధ్యలో ఉంటుంది. ఆ ఫోటోని మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ ఇదే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో మొత్తానికి ఇలాగే యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది కాబట్టి స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. 29 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. 6 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఇక్కడ నుంచి స్టార్ట్ చేస్తే 1 2 3 ఫొటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో 3 ఫొటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోండి. 3 ఫొటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలాగే కంటిన్యూగా 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.